بسم الله الرحمن الرحيم. ބާބު 228. ޝައްވާލު މަހުގެ ހަ ރޯދަ ހިފުމުގެ މާތްކަން ނަންގަނެވޭ ބާބު. عن أبي أيوب رضي الله عنه أن رسول الله صلى الله عليه وسلم قال: من صام رمضان ثم أتبعه ستا من شوال كان كصيام الدهر. رواه مسلم. މާނައީ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުންލެއްވި އަބޫ އައްޔޫބު އަލް އަންޞާރީގެ ކިބައިން ރިވާވެގެން ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. ރަމަޟާން މަހު ރޯދަ ހިފުމަށްފަހު އެއާ ވިދިގެން ޝައްވާލު މަހުގެ ހަ ދުވަހު ރޯދަ ހިފައިފި މީހާ ދަންނާށެވެ. އެއީ މުޅި އަހަރު ދުވަހު ރޯދަ ހިފުމެކޭ އެއްފަދަ ކަމެކެވެ. ނޯޓް، ރަމަޟާން މަހު ރޯދަ ހިފުމާ ވިދިގެން ޝައްވާލު މަހުގެ ހަ ރޯދަ ހިފުމަކީ މުޅި އަހަރު ދުވަހު ރޯދަ ހިފުމެކޭ އެއްވަރު ކަމެއްކަމުގަ އަންގަވާފައިވާ ބަސްފުޅާމެދުގަ ދަންނައެވެ. ޞައްޙަ ޙަދީޘުން ސާބިތުވާ ގޮތުގަ ކޮންމެ ހެޔޮކަމެއް 10 ގުނައަށް އިތުރުވެގެންވެއެވެ. އެހެން ކަމުގަ ވަނީނަމަ، ރަމަޟާން މަހުގެ ރޯދައަކީ 10 މަސް ދުވަހުގެ ރޯދައެކޭ އެއްފަދަ ކަމެކެވެ. އަދި ޝައްވާލު މަހުގެ ހަ ދުވަހުގެ ރޯދައިގެ ޘަވާބު 60 ދުވަސް ނުވަތަ 2 މަސް ދުވަހުގެ ރޯދައެކޭ އެއްފަދައެވެ. ވީމާ އެއީ ބަޔާންވެދިޔަ އުޞޫލުން 12 މަސް ދުވަހުގެ ރޯދައެކޭ އެއްފަދަ މަތިވެރިކަމާއި ދަރުމަ ލިބެނިވި ކަމެކެވެ. ރަމަޟާން މަހު ރޯދަ ހިފުމާ ވިދިގެންނޭ އޮތް ބަސްފުޅުގެ މާނައާ މެދުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ޝައްވާލު މަހުގެ ތެރޭގަ އެ ހަ ރޯދަ ހިފުމުން ފުދޭނެ ކަމަށެވެ. ކޮންމެހެން ވިދިވިދިގެން ހަ ރޯދަ ނުހިފިޔަސް ފުދޭނެ ކަމަށެވެ. ނަމަވެސް، މޮޅު އިތުރުވެގެން ވަނީ ވިދިވިދިގެން ހިފުން ކަމުގަ ގިނަ ޢިލްމުވެރިން ވިދާޅުވިއެވެ. އަންހެން ބޭފުޅުންނާއި އެކިއެކި ޢުޛުރުވެރިން ރަމަޟާން މަހު ދޫކޮށްލާފައިވާ ރޯދަ އަހަރުގެ އެހެން ދުވަސްތަކުގަ ހިފައި ނިންމާލުމަށް ފުރުޞަތު އޮތުމާއެކު، އެބައިމީހުން ވެސް ފުރަތަމަ ހިފުން އައުލާވެގެން ވަނީ ޝައްވާލު މަހުގެ ހަ ރޯދައެވެ. އަލްއިމާމު މުސްލިމު ރިވާކުރެއްވި ޙަދީޘެއްގެ މާނާގައި ވެއެވެ. ރަމަޟާން މަހު ފާއިތުވެފައިވާ ރޯދަ ހިއްޕެވުމަށް ޢާއިޝަތުގެފާނަށް ކުޅަދާނަފުޅުވުމާއެކު ވެސް ވިދިގެން އަންނަ އަހަރުގެ ޝަޢުބާން މަހު އެ ރޯދަ އެކަމަނާ ހިއްޕަވައެވެ. ފިޤުހުއްސުންނަތި 592/1 ނަގާފަ. މުތަރުޖިމް.